इंस्टीट्यूट ऑफ मैथमेटिकल फाउंडेशन सिद्दीपेट एन ऑनलाइन एंड ऑफलाइन कोचिंग सेंटर फॉर नवोदय एंड सैनिक एंट्रेंस एग्जामिनेशन वी आल्सो ऑफर्स मैथ्स एंड साइंस फाउंडेशन फ्रॉम क्लास 2 टू क्लास 6। गुड मॉर्निंग चिल्ड्रंस, वेलकम टू इंस्टीट्यूट ऑफ मैथमेटिकल फाउंडेशन। वी कंप्लीटेड मैथ्स क्लासेस, 27 क्लासेस वी कंप्लीटेड, नाउ वी आर एट व्हाट 28 and we completed 20 maths concepts. Now we are at what 21 maths concept. 21 maths concept is what? Additions. Additions, we have what a different ways we are doing what additions. And model 1a, vertical addition. Model 1 actually vertical addition. In the vertical addition though, without regrouping and with regrouping. In the choose up. Vertical addition. Vertical addition means, okadan kind of a test koncha yaar. For example, 3 plus 2. 3 plus 2 is how much? 2 plus 3 or 3 plus 2. इला big value इधर उन्दो big value को small value आ रही है इसको 3. तरवाते हमने 2 ने कबड्डी 1 1. We should write like this. Lower standards लो ये डाल के 3. तरवाते इन्दे 1 1 2. कबड्डी 3 plus 1 3 4 5. The value is what? 5. Next one, so 6 3 ఉంది అనుకోండి, అప్పుడు అడిషన్ చేసేటప్పుడు ఎట్లా చేయాలో చెప్పండి. బిగ్ వాల్యూ ఏది? ఇది బిగ్ వాల్యూ 6. తర్వాత ఎంత 3 ఉంది, 1 2 3 వేసుకోండి. 6 7 8 9. సో ఇన్ సచ్ ఏ వే వాట్ వి విల్ డు. ఓకేనా? సో నెక్స్ట్ వన్, 2 ప్లస్ వాట్ వి సే, వి హావ్ 7. सो इप्पुडु बिग वैल्यू इंद्रो, दिस इज़ द बिग वैल्यू, बिग वैल्यू स्मॉल वैल्यू 2, सो 1 2. नाउ ऐड इट, 7 8 9. सो दिस इज़ द व्हाट अबाउट द व्हाट, सो मॉडल नंबर 1 ए इन लोयर स्टैंडर्ड मेथड. लोयर स्टैंडर्ड मेथड लो इट्ला చేస్తాం. दिस आर ऑल आर द व्हाट, 1 digit numbers. नेक्स्ट वन, लेट वी डू व्हाट, 2 digit numbers. 2 digit नंबर ला తీసుకుందాము. 32 plus 64. సో ఇప్పుడు యాడ్ చేయాలి, 4 ప్లస్ 2. 4కి 2 యాడ్ చేస్తే ఇట్లా, ఒకవేళ వస్తేనేమో డైరెక్ట్గా చేయండి, రాకపోతే 4 1 1 2 యాడ్ చేయాలి, 5 6. నెక్స్ట్ ఈ రెండింటిలో బిగ్ వాల్యూ ఏది? 6. 3 ఉంది, 1 2 3. ఇట్లా వేసుకొని 6 7 8 9 ఇట్లా వేయాలి. సో ఇట్లా వితౌట్ రీగ్రూపింగ్ అంటే మోర్ దాన్ 10 రావట్లేదు మనం అడిషన్ చేసేటప్పుడు. నెక్స్ట్ వన్, 3 digit number you can take, 1 8 6. So 4 1 3. So addition then. Addition ఎప్పుడు ఇట్ నుంచి చేసుకోవాలి, రైట్ సైడ్ నుంచి చేసుకోవాలి, గుర్తుపెట్టుకోండి. రైట్ సైడ్ నుంచి ఎప్పటి నుంచి చేయాలి? రైట్ సైడ్ నుంచి చేయాలి, రైట్ సైడ్ నుంచి చేయాలి. సో 6 plus 3 9, 8 plus 1 9, 4 plus 1. చూస్తున్నారా, ఇంతకుముందు 8 1 అన్నాను, ఇప్పుడు 4 1 అంటున్నాను. బిగ్ కు స్మాల్ యాడ్ చేయాలి, 4 plus 1 5. सो इला मन एन डिजिट्स एट्ला मन इला एडिशन ओके एडिशन वर्टिकल एडिशन वाट मॉडल नंबर 1A विदाउट रीग्रूपिंग अंत मन 10 कंटे रावे ऐड 10 कंटेस्ट इक चूसा सो आई हैव वाट फॉर एग्जांपल सो 8 प्लस 3 इपड़े बिग नंबर इज 8 ఎంత ఉంది? 3 ఉంది కాబట్టి 1 2 3, 8 9 10 11. సో డైరెక్ట్గా 11 వేసేయండి ఇక్కడ, ఎందుకంటే ఇక్కడ ముందు ఇంకో నెంబర్ లేదు, లేకపోతే డైరెక్ట్గా మనము వేసేయాలి. ఓకేనా? 1 digit numbers. నౌ లెట్ మీ టేక్ అనదర్ ఎగ్జాంపుల్ ఫర్ 2 digit number. 2 digit number తీసుకుంటున్నాను. ఫర్ ఎగ్జాంపుల్ 2 3 వి హ్యావ్, 4 9 వి హ్యావ్. అడిషన్, 9 plus 3 9, 10 11 12. So that's why 12. So 12 lo this number you wrote here and this number you take here. మొదటి నంబర్ ఇక్కడ వేసుకోవాలి, రెండో నంబర్ ని ఈ నంబర్ పైన వేసుకోవాలి, పక్క నంబర్ కి పైన వేసుకోవాలి. ఓకేనా? So now 4 plus 2 6 plus 1 7. So this is the what, 72. ఈ నంబర్ ను ఇక్కడ వేసుకోవాలనేది ఈ రీగ్రూపింగ్ కాన్సెప్ట్. Now 3 digit number let me take. So 4 6 9 we have, so 3
5 out 4 we have. So add it. 9 plus 4. 9, 10, 11, 12, 13. 13. So 13. 13 lo first number ikkada iskovali, next number ikkada eyali, ikkada eyali. Okay na? Indulo big value edi 6. 6 ku first ee paina add cheyandi. 6 1 7. 7 ki enta add cheyali 5. 8 9 10 11 12. So 12. 12 em cheyali first number, second number. So now 4 1 5 plus 3 6 7 8. So 8. So itla manamu regrouping method lo, regrouping vertical addition lo, regrouping lo manamu chestunnam. Itla manamu enni digits numbers ichina kuda cheyagalagali. So this is the what model number 1 A, model number 1 B, vertical addition with regrouping. This one is without regrouping. Okay na? First copy chesukondi. Next method is horizontal addition. Horizontal addition. Horizontal addition. Horizontal addition. Horizontal addition lo without regrouping and with regrouping. So now let me take what 3 plus 2 we have. Big number is 3. 2 number. 3 plus 2. 3, 4, 5. So that's why 5. 6 plus 3. 6. 7, 8, 9. Okay, this is the what without regrouping with one digit. Next one, 23 plus 34. You put it the horizontal addition, right? Add jayal. Horizontal addition, add yes, they. So, once a digit, ke add jayal. Once place, ke add jayal. 4 plus 3, 7. A digit is the once digit. Kabat once digit, ke add jayal. Once place, ne yal. Next one, 10th place value, 10th place value ke add jayali, 10th place value, 10th place value. So 3 ki 2 add jayali, 3 plus 2, 5. Okay na? So next one let me take a 3 digit number as an example. 4, 6, 8 we have, plus 5, 2, 1. 5, 2, 1. What I will get? Let me try. First you try. So first one digit ke add jayali. 8 plus 1, 9. Next one, 10th place ke add cheyandi. 6 plus 2, 8. Next one, 5 plus 4, 9. Gamanistunnara? Ardham avutunda? Em chestunnanu nenu? Ones place ke add chestunnanu. Tens place ke add chestunnanu. Hundreds place ke add chestunnanu. Itla enni digits ichina ee digit daniki add cheyali. A place value aa place value ke add cheyali. 5 6 7 3 4 itla undu ankonde. Plus I have what 8 not 8. So 3 2 1 4 5 undu ankonde. ఇప్పుడు నేను యాడ్ చేయాలి. యాడ్ చేయాలంటే వన్స్ ప్లేస్ కి యాడ్ చేయాలి. ఎంత వస్తుంది? 5 ప్లస్ 4 9. ఇక్కడనే వేయాలి. 5 ప్లస్ 4 ఫస్ట్ యాడ్ చేస్తున్నా, 9 గిడేయాలి. ఓకేనా? సో 9. నెక్స్ట్ వన్ 4 ప్లస్ 3. 4 కు ఎంత? 4 అనేది టెన్స్ ప్లేస్ లో ఉంది కాబట్టి టెన్స్ ప్లేస్ కి యాడ్ చేయండి. 4 ప్లస్ 3 ఎంత? 7. నెక్స్ట్ వన్ హండ్రెడ్స్ ప్లేస్ కి యాడ్ చేయండి. 7 ప్లస్ 1 ఎంత? 8. నెక్స్ట్ వన్ థౌజండ్స్ ప్లేస్ కి యాడ్ చేయండి. 6 ప్లస్ 2 8. నెక్స్ట్ వన్ టెన్ థౌజండ్స్ ప్లేస్ కి యాడ్ చేయండి. 5 ప్లస్ 3 8. ఇట్లా ఏ నెంబర్ ఇచ్చినా కూడా మనము అడిషన్ చేయొచ్చు. ఓకేనా? ఇది ఏం అడిషను? హారిజాంటల్ అడిషన్. ఇప్పుడు నేను ఒక నెంబర్ వేస్తా చూడండి. 3 5 4 3 ఉంది నా దగ్గర, ప్లస్ 2 3 0 ఉన్నది. ఇప్పుడు ఎట్లా యాడ్ చేయాలో చెప్పండి. ఎట్లా యాడ్ చేయాలి? ఇక్కడ ఫోర్ డిజిట్స్ ఉన్నాయి, ఇక్కడ త్రీ డిజిట్స్ ఉన్నాయి. కాబట్టి ఎట్లా యాడ్ చేయాలి? వన్స్ ప్లేస్ కి యాడ్ చేయాలి కదా. ఒక్కటి మైండ్ లో పెట్టుకుంటే అయిపోయి అట్ లాస్ట్ కి యాడ్ చేయాలనేది. సో త్రీకి జీరో యాడ్ చేస్తే ఎంత వస్తుంది? 3 వస్తుంది. తర్వాత టెన్స్ ప్లేస్ కి టెన్స్ ప్లేసే యాడ్ చేయాలి. 4కి 3 యాడ్ చేస్తే 7. తర్వాత హండ్రెడ్స్ ప్లేస్ కి యాడ్ చేయండి. 5 2 యాడ్ చేస్తే ఎంత? 7. నెక్స్ట్ వన్ 3.
3 की ఇక్కడ ఏం లేదు నెంబర్ కాబట్టి డైరెక్ట్ చేసేయాలి 3773 సో ఇది మనకు ఏంటిది వర్టికల్ అడిషన్ ఇక్కడ 4 డిజిట్స్ 3 డిజిట్స్ ఉన్నప్పుడు ఎట్లా అనే చెప్పినాను ఎట్లా అది ఎట్లా ఉండని ఏమను ఉండని మనకు సంబంధం లేదు మనం గట్ లాస్ట్ కేలే యాడ్ చేయాలి కాబట్టి నంబర్స్ కూడా అట్ లాస్ట్ కేలే మొదలు పెట్టాలి గట్లా చేయాలని గుర్తు పెట్టుకోవాలి అంటే ఇట్ లాస్ట్ ది లాస్ట్ కేలే చేయాలని ఒకటి పెట్టుకోవాలంటే దాని తర్వాత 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 అని వస్తది ఆల్రెడీ మైండ్ లో సో దిస్ ఇస్ ద వాట్ వర్టికల్ సారీ హారిజాంటల్ అడిషన్ వితౌట్ రీగ్రూపింగ్ Horizontal addition without regrouping. Next one, horizontal addition with regrouping. Let me take with regrouping. So 35 plus 4 7. Enjoy ali ones place kya enjoy ali? 7 plus 5 how much? 12 ki 2 ikade isko ali 1 ikade ali. Okay na. Next 4 plus 3 7 plus 1 8. Itla enjoy ali. Okay na. नेक्स्ट वन 56 प्लस 48 ओके ना सो इप्पुडु एम चेयाली नेनु 8 को 6 యాడ్ చేయాలి 8 కి 6 యాడ్ చేస్తే ఎట్లా యాడ్ చేయాలి డైరెక్ట్ వస్తనే వేయండి రాకపోతే ఏం చేయాలి పెద్ద నంబర్ ఇది కాబట్టి చిన్న నంబర్ 1 2 3 4 5 6 8 కదా 9 10 11 12 13 14 14 కు 4 ఇక్కడ వేయాలి 1 ఇక్కడ వేయాలి ఓకే ना 4 5 4 प्लस 5 बिग नंबर 5 5 की 4 యాడ్ చేస్తే ఎంత వస్తుంది 9 వస్తుంది 9 కి 1 యాడ్ చేస్తే ఎంత వస్తుంది 10 వస్తుంది కాబట్టి 104 ద వాల్యూ ఆఫ్ దట్ వన్ ఇస్ హౌ మచ్ 104 నౌ ఐ హావ్ 8734 ప్లస్ 4655 వి హావ్ సో ఇప్పుడు యాడ్ చేయాలి యాడ్ చేయాలంటే ఏం చేయాలి మీకు తెలుసు కదా వన్స్ ప్లేస్ కి యాడ్ చేయాలి వన్స్ ప్లేస్ కి యాడ్ చేయాలి ఎంత 4 ప్లస్ 5 9 నెక్స్ట్ వన్ ఇది 10స్ ప్లేస్ 10స్ ప్లేస్ దేనికి యాడ్ చేయాలి 10స్ ప్లేస్ కి యాడ్ చేయాలి 5 ప్లస్ 3 ఎంత 8 నెక్స్ట్ వన్ 100స్ ప్లేస్ కి యాడ్ చేయాలి 6 ప్లస్ 7 ఆర్ 7 ప్లస్ 6 7 6 7 ప్లస్ 6 ఎంత 13 కాబట్టి 3 ఇక్కడ 1 నెక్స్ట్ వన్ 1స్ 10స్ 100స్ 1000స్ thousands plus thousands can add jali 4 plus 8 or 8 big value got 8 plus 4 12 12 and ikkada 1 ikkada iskovali unda emana em ledhu kabatti direct ga 12 12 3 8 9 12 3 8 9 so this is the what which addition horizontal addition with regrouping ante more than 10 raavadane with regrouping antaru with regrouping ante endo kaadandra 10 కంటే ఎక్కువ వస్తే ఏం చేయాలి అడిషన్ లో 10 కంటే వస్తే ఎక్కువ వస్తే ఏం చేయాలి అనేది విత్ రీగ్రూపింగ్ నెక్స్ట్ వన్ ఇది కాపీ చేసుకోండి నెక్స్ట్ ఇంకొక మెథడ్ లోకి వెళ్దాం సో నెక్స్ట్ మెథడ్ ఇస్ వాట్ మోడల్ 3 ఫిల్ ఇన్ ద బ్లాంక్ మెథడ్ ఫిల్ ఇన్ ద బ్లాంక్స్ మెథడ్ ఫిల్ ఇన్ ద బ్లాంక్స్ లో ఇచ్చే అవకాశం ఉంటుంది సో అవి ఎట్లా చేద్దామో చూద్దాం ఇది చాలా లోయర్ స్టాండర్డ్ అడిషన్స్ ఓకేనా सो लोयर स्टाडर्ड एडिशन हयर स्टाडर्ड एडिशन एट्लाटा लास्ट मोडल इपड़े फिल इन द ब्लैंक्स मेथड फिल इन द ब्लैंक्स मेथड मोडल 3 एडिशन मोडल 3 वी कंप्लीटेड एडिशन मोडल 1 वर्टिकल मेथड एडिशन मोडल 2 हॉरिजॉन्टल मेथड नेक्स्ट एडिशन मोडल 3 दिस इज द व्हाट फिल इन द ब्लैंक्स मेथड आई हैव 5 प्लस डैश इज इक्वल टू 6 5 प्लस డాష్ ఇక్కడ డాష్ ప్లేస్ లో ఎంత యాడ్ చేస్తే 6 వస్తుందో చూసుకోవాలి 5 కి ఎంత యాడ్ చేయాలి 1 5 plus 1 is equal to 6 ఐ హావ్ వాట్ 87 డాష్ is equal to 95 ఎంత రావాలి 87 కు ఏ యాడ్ చేస్తే 95 వస్తుందో చూడాలి ఇక్కడ ఎంత ఉంది 7 ఉంది ఇక్కడ ఎంత ఉంది 5 ఉంది కాబట్టి నాకు 7 కి ఏ నంబర్ యాడ్ చేస్తే 5 వస్తుందో చూసుకోవాలి सो 1 2 3 4 5 6 7 8 9 इट्ले कुंटना 7 నుంచి కౌంట్ చేయండి 8 9 10 11 12 13 14 15 15 ఇక్కడ వచ్చింది కాబట్టి దీని చేయండి అంటే ఇప్పుడు 7 కి ఎంత యాడ్ చేస్తున్నా చూడండి 1 2 3 4 5 6 7 8 యాడ్ చేసిన ఫస్ట్ ఓకేనా 7 కి 8 యాడ్ చేస్తే ఎంత 15 వచ్చింది 5 ఏమో ఇక్కడ వేసుకోవాలి 1 ఏమో ఇక్కడ వేసుకోవాలి అంతేనా सो 8 प्लस 1 ఎంత 9 98 వచ్చింది సో ఓకే సో 87 కి 8 యాడ్ చేయండి ఇక్కడ వేరే మెథడ్ లోకి వెళ్ళిపోయింది మైండ్ ఒకసారి చూడండి
87 के अंदर 1 2 3 4 5 6 7 8 87 88 89 90 91 92 93 94 95 so 95 okay na next let me take what 146 plus dash is equal to 238 రావాలి నాకు ఇక్కడ 1స్ ప్లేస్ లో ఏముంది 6 ఇక్కడ 1స్ ప్లేస్ లో ఏముంది 8 ఉంది 8 రావాలంటే ఏం చేయాలి 6 కి 2 యాడ్ చేస్తే సరిపోతుంది ఓకేనా 8 వస్తుంది నెక్స్ట్ 10స్ ప్లేస్ లో ఏముంది 4 ఉంది ఇక్కడ 10స్ ప్లేస్ లో ఏముంది 9 3 ఉంది 4 కి ఏం యాడ్ చేస్తే ఫన్స్ 1స్ ప్లేస్ అంటే దాని ప్లేస్ లో 3 వస్తుందో చూసుకోవాలి 4 కి ఏం యాడ్ చేసినా 3 రాదు యాక్చువల్ అడిషన్స్ లోపల కానీ మనము 10 తర్వాత వచ్చే 3 తీసుకోవాలి ఫస్ట్ 3 ఉంటది తర్వాత ఏముంటది 13 ఉంటుంది ఓకేనా సో కాబట్టి 13 వచ్చేటట్టు చూసుకోవాలి 3 ఎట్లా రాదు 4 కి ఏం యాడ్ చేసినా 3 రాదు కాబట్టి 13 వచ్చేటట్టు చూసుకోవాలి సో 3 ఉంది కదా ఇక్కడ 4 యాడ్ చేయండి 5 6 7 8 9 10 11 12 13 అంటే ఎంత యాడ్ చేస్తున్నా 9 యాడ్ చేస్తున్నా ఇన్ లోపల ఇవి 9 యాడ్ చేస్తున్నా సో 9 యాడ్ చేసినాను ఇక్కడ 9 యాడ్ చేస్తే ఎంత వస్తుంది ఎంత వచ్చింది రా 9 యాడ్ చేస్తే 13 వచ్చింది కదా 13 కి ఇక్కడ ఏం చేయాలి ఇక్కడ 13 3 వేసుకున్నా 1 ఇక్కడ వేసుకోవాలి ఓకేనా ఇప్పుడు 1 కి 1 యాడ్ చేస్తే ఎంత 2 వస్తుంది ఆల్రెడీ మనకు అడిగింది 2 ఏ కాబట్టి 292 ఇది ఫిల్ ఇన్ ద బ్లాంక్స్ మెథడ్ లోపల మీరు ఏ ప్రాబ్లం ఇచ్చినా కూడా ఏం చేసుకోవాలి 1స్ ప్లేస్ కి 1స్ ప్లేస్ యాడ్ చేయడంలోనే చూసుకోవాలి ఇక్కడ ఈ కాన్సెప్ట్ అర్థమైంది కదా మనకి ఇక్కడ 4 ఉంది 10స్ ప్లేస్ లో ఇక్కడ 10స్ ప్లేస్ లో 3 ఉంది కాబట్టి 4 కి ఏం నెంబర్ యాడ్ చేసినా 3 రాదు 4 ప్లస్ 0 4 మినిమం కాబట్టి 4 కి ఏం యాడ్ చేసినా 3 వస్తలేదు కాబట్టి 3 తర్వాత వచ్చే నెక్స్ట్ 3 ఉండేది ఎందులో 13 కాబట్టి 13 ఎక్కడ వస్తుందో చూసుకోవాలి 4 కి 9 యాడ్ చేస్తే 13 వస్తుంది కాబట్టి ఇక్కడ 9 పెట్టుకున్నాం ఓకేనా 9 పెట్టుకున్న తర్వాత 13 కదా ఇక్కడ 1 వచ్చింది కాబట్టి 1 13 ఉంది కాబట్టి 3 నేమో మనం ఏం చేసాం 3 నేమో ఆన్సర్ లో రాసినాము 1 ఏమో తీసుకొచ్చి దీని పైన రాసుకోవాలి ఇట్లా చేస్తే మనకు ఇది ఫిల్ ఇన్ ద బ్లాంక్స్ మెథడ్ లోపల ఇట్లా క్వశ్చన్స్ మనకు అడిగే అవకాశం ఉంటుంది సో ఇది మనకు ఎంట్రన్స్ ఎగ్జామ్లలో అడుగుతారా ఇంత సింపుల్ మెథడ్ అడగారు ఎంట్రన్స్ ఎగ్జామ్లలో ఇప్పుడు కాన్సెప్ట్ డెవలప్మెంట్ దానిలోనే ఉన్నాం కాన్సెప్ట్ డెవలప్ చేసుకున్న తర్వాతనే వి విల్ ఎంటర్ ఇన్ టు వాట్ సైనిక్ అండ్ నవోదయ ఎంట్రన్స్ ఎగ్జామినేషన్ కోచింగ్ సో వీఆర్ ఎట్ వాట్ జస్ట్ వీఆర్ డెవలపింగ్ వాట్ మ్యాథ్స్ కాన్సెప్ట్ చాలా కేర్ఫుల్గా చూడండి కేర్ఫుల్గా వినండి కేర్ఫుల్గా ఏ వర్క్ చెప్తే ఆ వర్క్ చేయండి ఎందుకంటే మనము జీరో లెవెల్ నుంచి స్టార్ట్ చేసినాము ఏమాత్రం నాలెడ్జ్ లేకున్నా కూడా మనము ఎంట్రన్స్ ఫ్యూచర్ ఎంట్రన్స్లో సక్సెస్ సాధించే విధంగా మనం ట్రైనింగ్ ఇక్కడ జరుగుతుంది కాబట్టి మీరు ఏం చేయాలి ప్రతి మోడల్ని ప్రతి దాని సార్ నాకు యూజ్లో ఏమి వదిలేసేయద్దు మనం చేయికి పని చెప్పాలి మైండ్కి పని చెప్పాలి టకా టకా వేయాలి నీకు వచ్చు ఇంతకుముందు వచ్చినప్పుడు 10 మినిట్స్లో చేసినావు ఇప్పుడు దాన్ని 5 మినిట్స్లోనే కంప్లీట్ చేయడానికి ప్రయత్నం చేయాలి కానీ అది వచ్చులేని పక్కన పడేయద్దు ఓకేనా సో ఇప్పుడు దిస్ ఈస్ ద వాట్ మ్యాథ్స్ క్లాస్ నెంబర్ 28 సో ఇప్పుడు హోంవర్క్ ఇది దిస్ ఈ క్లాస్ వర్క్ ఏంటి చెప్పండి క్లాస్ వర్క్ బోర్డు మీద ఏం రాసినామో గది రాయడమే క్లాస్ వర్క్ అంటే కొత్తగా ఏముండదు ఇక నెక్స్ట్ వన్ హోంవర్క్ హోంవర్క్ ఎంత హోంవర్క్ నెంబర్ ఇస్ హౌ మచ్ 28 ఎగ్జామ్ నెంబర్ ఇస్ హౌ మచ్ 28 ఎగ్జామ్ నెంబర్ ఇస్ ఆల్సో 28 సో ఇప్పుడు హోంవర్క్ క్వశ్చన్స్ కావాల్సిన వాళ్ళు ఎగ్జామ్ క్వశ్చన్స్ కావాల్సిన వాళ్ళు ఏం చేయాలి ముందు స్క్రోల్ అయిన నెంబర్ ఏ నెంబర్ అయితే ఉంటుందో ఆ నెంబర్కి మీరు వాట్సాప్ చేయాలి కైండ్లీ సెండ్ మీ సార్ ఎగ్జామ్ నెంబర్ 28 కైండ్లీ సెండ్ మీ సార్ హోంవర్క్ నెంబర్ 28 అని నాకు సెండ్ చేస్తే వాట్సాప్ సెండ్ చేస్తే ఐ విల్ సెండ్ యూ వాట్ క్వశ్చన్ పేపర్స్ అండ్ హోంవర్క్ పేపర్స్ ఫ్రమ్ దట్ యూ కెన్ డూ యువర్ క్వశ్చన్స్ అండ్ క్వశ్చన్ హోంవర్క్ అండ్ ఎగ్జామ్ ఎప్పుడు కానీ క్లాస్ వర్క్ ఎప్పుడు చేయాలి మార్నింగ్ సెషన్ హోంవర్క్ మార్నింగ్ సెషన్ బిఫోర్ ఎగ్జామ్ రివిజన్ ఎప్పుడైతే ఆఫ్టర్నూన్ సెషన్లో రివిజన్ చేసుకోవాలి ఎగ్జామ్ ఎప్పుడు రాయాలి బిఫోర్ గోయింగ్ టు బెడ్ ఆర్ ఇన్ ద ఈవినింగ్ టైం ఓకే సో కాపీ చేసుకోండి బై బై